그리스도는 모든 문제의 해결자이십니다. キリストはすべての問題の解決者です。 그리스도를 믿는 당신은 최고의 축복을 받았습니다. キリストを信じるあなたは最高に祝福されました。 정말입니다. 本当にそうです。 지난 주간에 우리 10일 날 이와다의 교회를 설립했습니다. 先週は岩田地教会の入道礼拝が行われました。 이와다시는 16만 명이나 사는 도시고 야마 피아노를 만드는 회사가 있는 곳입니다. 静岡県の岩田市は人口が16万人もいる都市であり、あとはヤマハピアノの本社があります。 그래서 유명한 프로 축구 팀도 그 시에서 이렇게 후원을 합니다. あと有名なサッカーのプロチームも岩田市でサポートをしています。 그곳에 교회가 세워져서 그 지역 사람들이 이제 구원받게 되었습니다. そのような岩田市に地教会堂が建てられて、岩田市の方々が福音を聞けるようになりました。 벌써 일부 예배 때 한 분이 교회 오셔서 구원받고 예배를 드렸습니다. 結果もう一部礼拝に救われた方が見えて、一緒に礼拝をされました。 교회가 세워지니까 흑암이 무너지고 구원의 역사가 일어나는 것입니다. 教会が建てられたので、暗闇の力が砕かれて救いの御業が起こっています。 또 지난주에는 그 센다이에서 또 크리스마스 예배, 또 하마마츠, 또 나고야에서도 어린이 예배를 크리스마스 예배를 했습니다. また先週はクリスマス礼拝が仙台教会で行われましたし、また名古屋教会の小学部とまた浜松教会でもクリスマス礼拝が行われました。 12월 달은 역시 성탄주일이 있기 때문에 많은 전도문이 하나님이 열려주십니다. 12月はクリスマスのシーズンですから、神様がたくさんの伝道の門を開いてくださいます。 정말 1년 동안 기도했던 사람들이 다 구원받을 수 있도록 더 기도로 여러분들이 전도에 방향을 맞추길 바랍니다. 1年間皆さんが祈ってきた方々が今回救われるように、皆さんがさらに伝道にフォーカスしていかれることを願います。 오늘 설교 내용은 전도서입니다. 今日の説教の内容は伝道者の書です。 이 전도서는 솔로몬이라는 임금이 인생을 다 끝나는 말년에 기록한 내용입니다. この伝道者の書はソロモンという王が人生の晩年において書いたものです。 솔로몬은 인간으로서 모든 것을 다 가졌던 사람이었습니다. ソロモンは人間としては全てを手に入れた人でした。 근데 이제 죽기 전에 돌이켜 보니까 정말 자기 인생이 헛되었다 이렇게 후회하는 내용을 기록했습니다. そんな彼が自分の人生を振り返るときに、もう全部空の空だ、つまり虚しい、全部無駄なことだったということを何度も繰り返して言うわけです。 그러면서 정말 하나님을 바라보고 전도자의 삶, 복음과 전도를 위해서 사는 것이 이만큼 중요한 것이 없고 그걸 아니면은 다 헛되다는 결론을 냈습니다. そして忠告するわけです。あなたの若い日にあなたの創造主である神様を覚えて、その方のために福音と宣教のために生きる伝道者の生活をすること、これこそが本当に重要なことなんだということを言うわけです。 우리가 한 해를 보내면서 후회하면서 한 해를 보는가? 私たちが1年を終える時も悔いを残して1年を終えるのか、 그 후회가 왜 왔는지 もしそうであるならば、その悔いは何によるものなのか。 열심히 살고 열심히 노력했지만은 복음과 전도를 위해서 복음과 전도 속에서 없으면은 그게 바로 헛되게 되는 것입니다. 毎日一生懸命生きていたとしても、それが福音と宣教と関係がないのならば、それは虚しいものになってしまいます。 인생을 끝마치면서 나는 정말 후회한 인생인가 그렇지 않는 인생인가 되는 것은 복음과 전도 속에 있는지 없는지 그것을 점검해 보면 압니다. また人生を終えるときに、自分の人生には悔いが残るのか、あるいは悔いが残らないのか、それは自分の人生がいかに福音と伝道宣教に関わりがあったかということで決まります。 그것은 한 인간 정말 남이 볼 때는 정말 부족함이 없고 최고의 인생이라고 볼 수 있는 이 솔로몬이 솔직한 고백입니다. これはソロモンの正直な告白です。ソロモンは人から見たら何の足りない部分もない完璧な人生でしたが、ソロモンはこう告白しているわけです。 첫 번째 대지입니다. 一つ目です。 허무한 인생이다 이렇게 솔로몬은 솔직히 고백했어요. 虚しい人生だったとソロモンは正直に告白してい 내 ます。 인생은 정말 헛되었다라고 고백했습니다. 私の人生は本当に空の空だと言います。 솔로몬 하면은요 모든 세계 사람들이 다 압니다. ソロモンといえば世界中の人が知っています。 지금부터 3,000년 전의 사람이었습니다. 今から3000年も前の人物です。 그런 인물이고 또 일본 그 세계사 교과서 고등학교 세계사 교과서에도 이 그림이 실려 있습니다. そんな昔の人ですが、いまだに名を残していて、もう日本で使われている高校生の世界史の教科書にも名前が載っています。 왜 그러냐? 성경에 보니까 이 솔로몬만큼 큰
복을 받은 왕이 없었습니다. なぜならソロモンほど祝福された人はいませんでした。 열왕기상 10장 23절에서 25절에 第一列王記10章23節から25節です。 솔로몬 왕의 재산과 재가 세상에 그 어느 왕보다 큰지라 ソロモン王は富と知恵とにおいて地上のどの王よりも勝っていた。 온 세상 사람들이 다 하나님께서 솔로몬의 마음에 주신 지혜를 들으며 그의 얼굴을 보기 위하여 그들이 각기 예물을 가지고 왔으니 곧 은그릇과 금그릇과 의복과 갑옷과 향품과 말과 노새라 해마다 그리하였더라. 全世界の者は神が彼の心に授けられた知恵を聞こうとしてソロモンに謁見を求めた。彼らはおのおのの贈り物として銀の器、金の器、また衣服、武器、パルサム油、馬、ラバなどを毎年決まって携えてきた。 왕인데요, 지혜가 뭐 세상에서 없는 지혜를 가지고 있었어요. 彼はただの王ではなく世界のどこにもない優れた知恵を持っていました。 하나님께 1000번의 예배를 드리고 있을 때 하나님이 솔로몬 네가 뭘 원하냐 했더니 지혜라고 했습니다. 神様に1000頭の生贄を捧げた時、神様が言われました。あなたは何が欲しいのか。ソロモンは答えました。知恵が欲しいです。 하나님 지혜도 주시고 명예도 주시고 이 물질도 다 주었어요. そんなソロモンに神様は知恵だけではなく健康も物質も名誉も富も全部与えてくださいま 그래서 した。 솔로몬의 그 명예, 그 지혜를 보고자 얻고자 듣고자 해가지고 전 세계 사람들이 이 솔로몬 얼굴을 한번 만나 보려고 그 예물을 가지고 선물을 가지고 올려들었습니다. どれくらいだったかというと、もう全世界中から人々が何とかソロモンの知恵の言葉を聞きたい、知恵あるアドバイスをもらいたいと思ってソロモンに謁見を求めて世界中から集まってくるわけです。 지금 오바마가 오바마는 저기 뭡니까 트럼프는 저리 가랍니다. もう今のトランプは話にならないくらいの重要な権力者でした。 전 세계 왕들이요 솔로몬 한번 만나보고 싶었어요. もう全世界の王たちでさえも何とか一目ソロモンに会いたいと思って集まってきたわけです。 이 인간으로서는 다 가졌어요. ですから人間としては全て手に入れていました。 명예도 물질도 다 가졌어요. 名誉も経済も富も全部持っていまし 또 た。 육신적인 쾌락도 다 해볼 거 다 했어요. また肉的な快楽も全部持っていました。 어느 정도냐면 왕비가 700명이고 처가 300명이나 됐어요. どれくらいかというと王妃が700人、そばめが300人いました。 그런 남자가 어디 있겠어요 세상에. そんな男が地上にいますか。 부인이 1000명이라니까. つまり合わせて1000人の妻がいるわけです。 남자들은 1000명 두어도요 그 여자들 1000개 집 사줄래도 돈 없지 않아요. 普通1000人の妻がやってきたとしてもその妻一人一人を養うことができなくてモテないでしょう。 그런 이 모든 인간으로서는 가질 거 다 가지고 해볼 거 다 했단 말이죠. それくらいの人間として持てるものは持つもの全部持ち、人間としてできることは全てをした人です。 아니 그냥 하나님이 뭐 인간은 전도와 선교를 위해 살아라. 그렇게 행복하다 그렇게 말하면 좋겠지만은 솔로몬의 입을 통해 가지고 내가 다 해볼 거 다 해보고 가질 거 다 해보고 다 해봤는데 결국 인생을 허무하다 이게 고백을 하게 했습니다. 神様はただ聖書で普通のそうではない生き方は虚しい、ただ福音と宣教のための生き方こそが誠だということをただおっしゃるんじゃなくて、もう人としては全ての成功を手に収めたこのソロモンの口を通して神様はそれを言わせているわけです。 여기 1장 2절에 전도자가 이르되 헛되고 헛되니 모든 것이 헛되도다. 伝道者の一章二節見てください。空の空、伝道者は言う。空の空、すべては空。 한 번만 헛되다 하는 것이 아니라 헛되고 헛되다 5번이나 한 절에 그렇게 말했습니다. ただ一度だけ虚しい空だというわけではなく、もう空の空、さらに空の空、すべては空という言葉を5回もたった1箇所で言っているわけです。 솔로몬 왕 한번 인생이 뭡니까? ソロモン王よ、人生は何ですか。 마이크를 댔더니 그냥 무조건 입에서 나오면 헛되니다 그렇게 이런 거예요. そうやってマイクを差し出したらもう全部虚しいということを5回も言うわけです。 그렇게 다 해볼 거 다 해보고 あんなに手に入れるものを全部手に入れて 그렇게 명예도 있고 できるものは全部して 그래도 名誉もあっ 지혜가 て 있는데 知恵もあるのに 왜 그렇습니까? どうしてそんな人生だったんでしょうか。 그 사탄의 속은 인생이라 그래요. サタンに騙された人生でした。 사탄의 속은 인생이라 그래요. サタンに騙された人生だったからです。 한 번 사는 인생을 이렇게 사탄에 다 속고 삽니다. たった一度の人生ですが多くの人がサタンに騙されて生きていま 또 す。 사탄은요 네가 주인 되라
サタンはこう言って騙します。あなたが主人だ。 너 육신적으로 마음껏 한번 살아봐라. だからたった一度の人生思いっきり楽しめ。 한 번밖에 안 사는 이상 한번 네 마음껏 한번 즐기며 た 살아라. った一度の人生なんだから自分のやりたいように楽しみながら生きるべきだ。 한 번밖에 안 사는 건 최고로 성공해봐라. たった一度の人生最高に成功してみたいじゃないか。 뭐 그렇게 속입니다. そのように騙します。 이 솔로몬 다 그렇게 했어요. ソロモンはその通りにしました。 근데 결국은 허무해요. ですが結局は空です。 내가 정말 허무한 인생이다. 本当に虚しい人生だと。 이 정말 허무하다. 本当に虚しい。 이 솔로몬 다 해볼 거 다 해본 입에서 나온 말입니다. 全部をやり尽くした男の言葉がこの虚しいという言葉です。 또 9절에 보니까 이미 있던 것이 후에 다시 있겠고 이미 한 일을 후에 다시 할지라 해 아래는 새 것이 없나니. そして9節です。昔あったものはこれからもあり、昔起こったことはこれからも起こる。火の下には新しいものは一つもない。 다 사람들은요 자기가 처음 해보는 것이고 자기밖에 할 수 없고 이런 생각으로 막 영웅 심리에 막 경장이 뭐가 되는 것처럼 합니다. 人々はこう思って生きるわけです。これまでにないものを作りたい。これまでになかったことをしてみたい。そういう新しいものをしたいんだというそういう意識を持って何かを目指したり頑張ったりするわけです。 그건요 착각입니다. ですがそれは勘違いだと 다 言います。 옛날에도 다 있었어요. 全部昔にもあったことだというわ 전부 け 다 です。 해 아래 세상 안에 새 것이 없어요. 火の下にはつまりこの世界に新しいものは何一つないというわけです。 그것을 자기가 혼자 처음 하는 것처럼 でも自分一人でまるで世界初のことをしたかのよう 그게 に 사단의 속임수입니다. それがサタンの騙し事です。 이 사람이요 참 속고 사는 거예요 사단에게. 人は 인생은 サタンに騙されながら人生を生きています。 솔로몬이 만약에 이런 말 안 했더라면은 우리도 한번 그렇게 솔로몬처럼 그렇게 명예도 있고 지혜도 있고 다 해볼 것 해보고 싶은 생각이 있겠죠. もしソロモンがこう言っていなかったら私たちもソロモンのようにたった一度の人生できることは全部やってしたいことは全部して欲しいものは全部手に入れるそのような人生をしてみたいでしょう。 근데요 우리 보고 후회하지 않도록 ですがソロモンは私たちに言うわけです。悔いがないように。 하나님이 솔로몬의 입을 통해서 우리 인간이 하나님 자녀들이 속지 않도록 하기 위한 것입니다. 神様がソロモンの口を通して私たち人間が騙されないように教えてくださっているわけです。 다 결국은 다 모든 것이 인간은요 복음 선교 아니면 헛된 것이다라고 말하는 거예요. 結局人間のすべては福音と伝道宣教以外は全部虚しいことだというわけです。 이런 말 했어요. 어떤 영국의 학생한테 너 왜 열심히 공부하냐? ある人がイギリスの学生に質問しました。なぜ勉強しているんですか？ 그러면 좋은 회사에 들어가죠. 勉強して良い成績になれば良い会社に就職できるからです。 그러면요 수입도 많으면 예쁜 여자하고 결혼하죠. 就職が良い企業に就職できて給料が高ければ綺麗な女性と結婚できます。 그래서 그러면요 집도 좋은 집 사죠. するといい家も買えます。 즐길 수 있죠. 楽しむことができます。 그래서 それでその後は 없어. その後は何もありません。 그런 말이 있어요. このような言葉があります。 모든 사람들이 다 그렇게 살아요. 誰もがそういうものを求めて生きてい 막상 ます。 손에 이게 쥐기도 어려워요 사실. 実際それを求めたところで手に入るのも難しいですが 그걸 잡으려고 막 달려가는 거예요. ですがそういったいつかはなくなるものを求めて走っていくわけで 그걸 す。 못 잡으면은 막 자면은 손해 본 것 같고 뭐 억울한 것 같고. そして求めたものが手に入らないと何か人生が奪われたように何も成し遂げていないように絶望しま 근데 す。 그 다 가진 사람들 보세요. でも全部手に入れている人たちを見てください。 예를 들어서 여자들 같으면은 뭐 스타 되는 게죠.例えば 배우라든가 탤런트. もうスターのような女優たち 뭐 자살하는 사람이 얼마나 많습니까? どんなに自殺者が多いですか？ 그렇게 예쁘고 그렇게 인기 있고 돈도 있고 그러는데 あんなに綺麗で人気もあってスターでそして経済もあるのに 자살한다니까요. 自殺するわけです。 아주 사회적으로 굉장히 성공한 사람들 이 어느 것을 가진 사람들 보세요. 社会的にいわゆる成功者と言われる人たち見てください。 의외로 정신적으로 고통당하고 마약하는 사람 많습니다. 意外と精神的に苦しんでいたりそれに耐えられなくて薬物に依存する人も多いです。 자살하는 사람도 많아요. 自殺する人も多いです。 다 있는데요. 全部手に入っているのに 이 솔로몬이 그랬다니까요. ソロモンがそうでした。 솔로몬이 그 다 하면은 행복하고 후회 없는 줄 알았는데 결국은 헛되다. ソロモンが全部手に入れて味わえば幸せになると思ったのに全部空だすべては空というわけです。 그 솔로몬의 입을 통해서 우리에게 하나님은 그렇게 인생 살지 말라는 そ 것이죠. してソロモンを通して神様は私たちにおっしゃるわけです。そんな人生を生きてはならない。 그럼 어떻게 하면 되겠습니까? ではどうすればいいんでしょうか。 그리고 솔로몬 또 입으로 말합니다. またソロモンが言うわけです。 12장 1절에서 2절에 젊었을 때 아주 다 늦고 이제는 후회하기 전에
정말 창조주를 기억해라 이 말이죠. 12章の一節です。あなたの若い日に、もうあなたの人生が残り少なくなって人生を食える前にあなたの創造主を覚えよ。 하나님의 그 복음과 선교를 알라는 것이죠. そして神様の御心である福音と伝道宣教を知りなさいというわけです。 여러분요, 내가 지금 마음에 들지 않고 마음에 행복하지 않고 뭐가 하는 것은요, 어떤 조건이 육신적인 조건이 안 좋아가지고 내가 지금 불행하고 행복하고 없고 생각한다는 것이 그건 잘못된 생각입니다. 皆さん、もし自分の人生が今気に入っていないでしょうか。それが何か肉的な条件を自分が満たすことができなくて、それに対して悔いがあったり、また傷があったり悲しみがあるならば、それは間違っています。 모든 것이 다 갖춘다고 해서 행복한 것이 아니다 이거죠. すべてを兼ね備えたからといって幸せでしょうか。 다 갖춰줄 수가 없어요. すべて兼ね備えることもできません。 그럴 수 없는 거고. そうすることもできない 그 し、 만약 그렇다 해도 후회한다 이거죠. またたとえ兼ね備えたとしても虚しいわけです。 솔로몬이 그랬다니까요. ソロモンがそうでした。 그러면 어떻게 하냐 말이죠. ではどうすればいいんでしょうか。 복음과 선교를 가져라 이거죠. 福音と宣教をつかみなさいと言われます。 그게 진짜 성공하는 것이다. これこそが誠の成功で 그게 ある。 진짜 행복한 これ 것이다. こそが誠の幸せである。 자, 왜 な 그렇습니까? ぜでしょうか。 인간이기 때문에 그래요. 私たちが人間だからです。 인간은만 하나님의 형상으로 원래 창조됐습니다. もともと人間だけが神の形として創造されました。 하나님의 형상이 되어야 인간은 행복하고 하나님의 형상이 되어야 인간은 이 축복받는 ですか 것입니다. ら人間は神の形を取り戻してこそ幸せで祝福を手に入れることができます。 짐승이 아니에요, 우리 인간은. 私たちは獣ではありません。 짐승이 아니기 때문에 그렇습니다. 獣ではないのでそういう生き物なんです。 하나님의 형상이기 때문에 그렇습니다. 神の形としてもともと作られたからです。 하나님의 형상이란 말은요, 하나님의 존재와 하나님의 뜻과 하나님의 의지를 아는 존재입니다. 神の形というのは神様の存在がわかる、神様の御心がわかる、神様の願いがわかる存在だということです。 내가 하나님의 존재도 모르고 하나님 뜻도 모르고 하나님의 목적도 모르는 상태에서 내가 다 가져도 절대 행복할 수가 없어요. ですが私たちが人間なのに神様の存在もわからない、御心もわからない、願いもわからない、そんな状態で生きていてはたとえ全てを手に入れたとしても幸せになれません。 하나님의 존재를 알고 하나님의 뜻을 알고 하나님과 함께 있을 때 그때 진짜 행복하고 진짜 그때부터 진짜 삶 성공이 행복이 옵니다. 私たちは神様の存在が分かって神様の御心が分かり神様と共にいるときに本当に幸せで満たされて本当の成功が始まっていくわけ 그게 です。 인간이에요. それが人間です。 근데 마귀라는 존재가 그걸 깨버린 거예요. ですが悪魔という存在がこの生き方を壊しました。 하나님 필요 없다. 너 あなたに神様なんかいら 네가 ない。 주인 되어라. 自分が主人になれ。 네가 네 마음대로 한번 살아라. 自分の人生なんだから自分のやりたいようにやれ。 너도 하나님처럼 살아봐라. 自分が神のになって生きるんだ。 그럴 듯한 말이에요. 確かにそれらしい言葉です。 그 말에 하나님을 떠나서 그 사단의 말을 들었습니다. その言葉に神様から離れてサタンの言葉を聞きました。 우리 인간의 조상이 私たちの初めの人間がです。 그 순간 사탄의 종이 되었습니다. その瞬間サタンの奴隷になりました。 요한복음 8장 44절 너의 아비 마귀. ヨハネ8章44節にあなた方の父である悪魔はと言われます。 인간이요 하나님 형상 가진 인간이 마귀의 종이 되었다 이 말이죠. 神様の形であった人間がその瞬間に悪魔の奴隷になりました。 모든 인간이 그랬습니다. すべての人間がそうです。 그래서 이 모든 사람이 죄를 범했으면 하나님의 영광에 이르지 못하더니 その結果すべての人が罪を犯したので神からの栄誉を受けることができず、 나는 무슨 나쁜 짓 않는데요. いや私は何の悪いこともしていない。 뭐 어린아이들이 애기가 무슨 나쁜 짓 합니까? そんなこと言ったら赤ん坊にも罪があるというんですか。 그런 육신적 윤리적인 얘기가 아닙니다. これは倫理道徳的な罪を言っているわけではありません。 하나님 몰라. 神様のことがわから 하나님 ない。 의지도 몰라요. 神様が誰かもわからない。 어린아이도 몰라요. 子供でもわからないんです。 점점 나이 먹을수록 더 반대쪽으로 갑니다. そして年を取れば取るほどもっと神様とは反対の方向に生きていきます。 하나님 의지도 하나님도 안 믿는 것도 뭐 그까지는 봐준데 다른 신, 다른 우상, 용, 배 믿는 거 만들어 놓고 거기서 절하는 거예요. 神様の存在がわからない、御心がわからない、まだそれならいいんですが、それどころか神様ではない偽物の偶像を神様だと思ってそこに拝んでいるわけです。 거기 따라하는 거예요. そしてその偶像をついていくわけです。 자기가 주인이에요. あるいは自分が主人です。 자기가 주인 돼서 세상 걸 잡으려고 그래요. 自分が主人になってこの世のものを手に入れたいと思います。
그게 다 사단 종로를 하는 겁니다. すべてサタンの奴隷です。 그러니까 허무한 거예요. だから虚しいです。 정신병이 올 수밖에 없어요. 精神病が来るしかありません。 문제가 올 수밖에 없는 問 거예요. 題が来るしかありませ 재앙이 ん。 올 수밖에 없는 災 거예요. いが来るしかありません。 그걸 사람들은 모르는 거예요. それを人々は知らないわけです。 한마디로 해서 마귀의 종이라 그게 된지를 모른다는 말이죠. 一言で言えば悪魔の奴隷であることがわからないわけです。 모든 종교는요 마귀를 더 열심히 믿게 하는 겁니다. どの宗教ももっと一生懸命悪魔を信じるようにします。 마귀의 심볼은 용입니다. 뱀입니다. 悪魔のシンボルは竜であり蛇です。 모든 종교는 뱀 그림 있고 용 그림이 있어요. そしてすべての宗教に蛇があり竜があるでしょう。 더 마귀를 따라가도록 해요. もっと悪魔についていくようにしているわけです。 그 결과 종교를 열심히 믿는 나라일수록 더 재앙과 가문의 그 집안 가문이 엄청난 불행이 와요. その結果宗教を一生懸命信じる国であればあるほどその国に個人に家庭に大きな災いが来ています。 그게 무슨 뭐 문화처럼 무슨 전통 좋은 일인 것처럼 그렇게 속입니다. そしてその宗教をこれは文化だから伝統だからと良いものであるかのようにラッピングしているわけです。 또 모든 사람들이 자기 중심으로 이렇게 막 살고 솔로몬 같은 사는 것이 아주 영웅처럼 속입니다. そして多くの人たちが自分の自己達成のために生きるソロモンのように生きるからには成功するこういう生き方が良い生き方であるように騙してい 그런 ます。 사람을 막 선전하고 높입니다. そしてそのような人たちをもっと PR してみんなこういう生き方をすべきだと宣伝します。 그 사람한테 물어보라니까 정말 행복한 です 인생입니다. がその当の本人に聞いてみてください。それで本当に幸せなのか。 솔로몬도 허무하다는데 허무할 수밖에 없어요. ソロモンですら空の空だと言ったのに虚しいしかありません。 그래서 하나님이 그리스도를 です 보내주셨습니다. から神様はキリストを使わせてくださいました。 그리스도 아니면 안 되기 때문에 キリストでないとダメだからです。 누가 마귀의 손에서 우리 인생을 건져줄 수 誰が 있습니까? 悪魔の奴隷から私たちの人生を救うことができますか。 다 가진들 마귀의 종에서 빠져나올 수 없습니다. すべてを手に入れたところで悪魔の奴隷という状態から抜け出すことはできませ 스티븐 ん。 잡이 그래서 다 돈만 있으면 뭐든 살 수 있다. スティーブン・ジョブズは金さえあれば何でも手に入ると思いました。 근데 59살 먹을 때 추장암 걸려서 자기 대신에 죽어줄 사람 아무도 못 샀어요. 하나서. ですがわずか50代で膵臓がんで亡くなりましたが、いくらお金があっても自分のために死んでくれる人は買うことはできませんでした。 다 후회하는 인생이에요. 全部悔いの残る人生です。 그래서 그리스도를 보내주셨어요. だからキリストを使わせてください 그리스도 まし 아니면 た。 안 되기 때문에 キリストでないといけないからです。 사단의 머리를 깨트려 주셔서 우리를 건져주시려고 그리스도를 보내주셨습니다. サタンの頭を踏み砕いて私たちを救うためにキリストは来られました。 내가 너 사단과 여자와 원수가 되게 하리니 私はお前と女との間に、お前の子孫と女の子孫との間に 너 敵 사단의 を置く 우선과 이 여자의 우선이 서로 원수가 되게 하리니 敵を置くと言われました。 여자의 우선은 네 머리를 상하게 할 것이고 女の子孫はお前の頭を踏み砕き 그는 너의 너는 그의 발꿈치 상하게 할 것이다. お前は彼のかかとに噛みつく。 이 복음의 약속을 주셨습니다. この福音の約束をくださいま 그 した。 약속하신 대로 2000년 전에 오셨습니다. そして約束通り2000年前にキリストが来られました。 사탄의 머리를 깨쓰는 분은 하나님 아들밖에 될 수가 없기 때문에 サタンの頭を踏み砕くことができるのは神の御子しかいません。 그래서 오신 거예요. だから来られたのです。 모든 종교는 사람입니다. どんな宗教も全部は人です。 근데 이 그리스도는 사람이 될 수 없어요. ですがキリストの働きは人ではできません。 사탄을 깰 수 있는 분은 하나님밖에 없어요. サタンを踏み砕くことは人ではできま 그래서 せん。 하나님이 사람으로 오신 거예요. だから神様が人として来られました。 사탄의 머리를 깨졌습니다. サタンの頭を踏み砕いてくださいました。 그러니까요, 이 귀신 들린 사람, 악령 들린 사람 진짜 석가 이름 불러보세요. 끔찍도 않습니다. ですから本当に悪霊に疲れた人に向かっていくら釈迦の名前を呼んでもびくともしません。 뭐 어떤 일본 신 다 불러봤어도 끄떡도 안 해요. もう日本の神道の神々の名前全部挙げたところでびくともしません。 세계 이 신들 다 불러보세요. 世界の神々の名前を全部読んでも 끔찍도 않습니다. びくともしません。 근데 이 그리스도 한번 물어보세요. ですがキリストの名を言ってみてください。 어떤 반응이 나오는가? どんな反応があるか。 부들부들 떱니다. ブルブル震えます。 왜 그렇습니까? なぜ？ 진짜 사탄의 머리를 깨신 분이 本当にキリストがサタンの頭を踏み砕いたからです。 진짜 하나님이시기 때문에 本当の神様だからで 진짜 す。 구원자이기 때문에 本当の救い主だからです。 모든 사람들이요 그것을 알아야 해요. すべての人々がこのことを知るべきです。 죄를 범하는 자는 마귀에서 났나니 罪を犯している者は悪魔から来たもので 마귀는 す。 처음부터 범죄합니다. 悪魔は初めから罪を犯しているから 하나님의 です。 아들이 나타난 것은 마귀를 멸하심이라. 神の子が現れたのは悪魔の仕業を打ち壊すためです。 오직 그리스도만
마귀를 た 멸하셨습니다. だキリストだけが悪魔の仕業を打ち壊しました。 내가 그걸 믿느냐 안 믿느냐에 따라서 이제 운명이 あ 바뀌어집니다. とは自分がそれを信じるか信じないかによって運命が変わります。 모든 종교는요 하라고 해요. どの宗教もしなさいと言い 뭘 ます。 하라고 해요. 何かをしなさい。 그렇지 않아도 지금도 살기도 힘들었는데 또 뭘 하라고 그래요. 今ですら大変なのにさらに何をせよと言うんでしょうか。 근데 복음은요 하나님은 그렇지 않습니다. ですが福音は神様はそうではありません。 믿기만 해라. 信じなさい。 믿기만 해라. 信じるだけです。 예수가 그리스도. イエスがキリストだと。 사단이 머리를 깨뜨렸다. サタンの頭を踏み砕い 네 た。 모든 죄를 あ 용서했다. なたのすべての罪を許した。 믿기만 하면 지옥의 천국으로 옮겨진다. 信じさえすれば死から命に移されます。 믿기만 하면 마귀 종에서 하나님의 자녀가 된다. 信じさえすれば悪魔の奴隷から神様の子供に変わります。 믿기만 하면 모든 문제 끝이다. 信じさえすればすべての問題は終わります。 첫 번째도 믿음이요, 두 번째도 믿음이요, 세 번째도 믿음이에요. ですから福音は1番も信仰、2番も3番も4番も全部信仰です。 믿기만 하면 돼요, 우리는. 信じさえすれば良いの 네, です。 주님이 다 이루었습니다. なぜ主がすべて完了しました。 다 이뤘어요. 完 100%. 了しました。100% です。 우리는 믿기만 하면 돼요. 私たちは信じるだけです。 그리고 믿은 사람은요, 이제 염려 안 하면 돼요. 信じた人は思い煩う必要がありません。 믿는데 왜 염려하냐? 信じているのにどうして思い煩ってし 잘 まう 안 んでしょう。 믿어지니까. 信じきっていないからです。 그게 그냥 믿으면 되는 거예요. これから信じれば大丈夫です。 믿으면 되는 거 그냥. 信じれば大丈夫です。 근데요 보면은요 세상 사람 중에서도요 예수도 안 믿고 하나님도 안 믿는데 성격이 또 안 믿고 낙천적인 사람이 있어요. 걱정하지 않고 こう 낙천적인 生 사람. 活してみると別にイエス様も信じていないし福音もわからないんですがこうやたら心配不安がなくてすごく楽天的な人がいます。 성격이 그런 사람이 있어요. もともとそういう性格の人がいま 그리고 す。 잘 웃고. いつもニコニコしていて 근데 이렇게 보면은요 그 사람은 별 문제 없는데 그 사람 주변에 엄청난 문제가 많아요. でもよく見てみると本人はハッピーなんですがその人のせいで周りが大変です。 왜냐 아무리 웃고 역성 안 해도 마귀 종이고 재앙이 닥친다니까. なぜかというともういくらニコニコハッピーでも結局は悪夢の奴隷だから災いと問題が押し寄せるわけです。 마귀란 놈은요 마귀라는 존재는 웃어도 안 봐줘요. 悪魔はいくら私たちがニコニコしていても手加減してくれません。 또 예수 믿는 사람인데 예수 믿는 사람은 걱정할 것도 없고 이제 뭐 불안할 것도 없는데 예수 믿는 사람이 또 걱정을 많이 하고 염려하고 많이 하는 一方 사람. でイエス様を信じる人です。イエス様を信じているわけですから何の心配も思い煩いもいらないんですがもういつも不安で心配でこう顔をしかめているわけです。 아무리 걱정해도 지옥은 안 가요. いくら心配しても地獄に行くことはありません。 아무리 걱정해도 마귀 종은 아니에요. いくら心配しても悪魔の奴隷になることはありま 근데 せん。 괜히 사서 고생하는 거예요. けれども自分から買って苦労しているわけ 아무리 です。 걱정해도 재앙은 안 와요. いくら心配しても災いは来ません。 그리스도를 아는 사람은. キリストを知っている人は 근데 왜 괜히 걱정하냐 말이죠. なのにどうしてあえていらぬ苦労を心配をしてしまうんでしょう 이게 か。 염려할 거 없어요. もう何も思い煩うことはありません。 염려해도 문제 안 思い 돼요. 煩っても問題にはなりませんが 믿기만 하세요. 信じてください。 아멘. 정말 모든 그리스도를 믿는 순간 다 끝났습니다. すべてはキリストを信じた瞬間にすべて完了しました。 복음 가지면 됐어요. 福音を持っているならばすべて完了しました。 진짜 복음은 다 끝난 것입니다. 本当に福音はすべてを完了するからです。 그래서 그렇게 알게 된다면 하나님이 나라에게 중요한 일을 맡겠다는 것을 압니다. このことが分かると神様は私に本当に重要な務めを任せてくださったんだということが分かります。 그게 뭐냐? それは何か。 이 세상 사람들이 이것만 몰라가지고 불행하게 되고 저주받고 재앙받는구나. 私たちは知っていますが世の人々はこの福音が分からなくて思い煩って滅びています。 이것만 알면 되는구나. ただ福音さえ分かれば救われる。 그 복음을 주려고 하나님이 사람이 되어서 오셨어요. そしてこの福音を伝えるために神様である方が人になってこの世に来てくださいました。 그게 예수 그리스도십니다. それがイエス・キリストです。 근데 그분 예수 그리스도가 예수를 믿는 우리에게 그 일을 또 맡겠어요. そして今度はこのイエス・キリストがイエス・キリストを信じる私たちに同じ務めを任せてくださいました。 예수님은 하나님이니까 그 일을 할 만하죠. そりゃイエス様は神様ですからキリストの働きが当然できるでしょう。 근데 우리는 형편없는 사람 아닙니까? けれども私たちは取りに足らない普通の人間であるわけです。 근데 우리 보고 모든 문제 해결해라. 너희 가서. なのに私たちに対してあなた方は言って他の人のすべての問題を解決してあげなさい。 그게 도대체 안 믿어지는 얘기예요. もうとても信じられないような話です。 요한복음 20장 21절에 ですが、ヨハネ20章21節 예수께서 또 이르시되 너희에게 평강이 있을지어다. 아버지께서 나를 보내신 것 같이 나도 너희를 보내노라. イエスはもう一度彼らに言われた。平安があなた方にあるように、父が私を使わしたように、私もあなた方を使わします。
예수님이야. 하나님이니까 그 일을 하기에 딱 맞는 분이죠. それはイエス様は神様ですから当然キリストの働きができます。 근데 우리는요 그런 사람이 아니란 でも 말이죠. 私たちは到底そんな人物ではないわけです。 우리가 모든 인생의 문제를 다 해결해 주는 사람이라. 私たちが他の人のすべての問題、すべての人生の問題を解決してあげる人だ。 어마어마한 직분이기 때문에 안 믿어진단 말이죠. もうあまりにもすごすぎてとても信じられません。 근데 믿으면 돼요. ですが信じればできます。 아멘. 믿으면 돼요. 信じればできます。 그러니까요. 예수님 믿는 것도 그냥 믿으면 되는 거고, 예수님이 나한테 주신 그 축복도 믿으면 되는 거고. ですから救われるのもただ信仰ですし、私たちの使命もただ信じるだけです。 하나님께서 이스라엘 백성들을 애굽의 종에서 구출해냈습니다. 神様は旧約時代にイスラエルの民たちをエジプトの奴隷から救い出しました。 그리고 3개월 만에 시내산에 도착하도록 했습니다. そして3ヶ月後にはシナイ山に着くようにされます。 그래서 거기서 이렇게 말씀했어요. そしてこのシナイ山でイエス様はこう言われました。 하나님이 이스라엘 백성들에게 神様がイスラエルの民たちに言われるわけです。 출애굽기 19장 5절 6절 말씀입니다. 出エジプト記19章5節から6節です。 세계가 다 내게 속하였나니 너희가 내 말을 잘 듣고 내 언약을 지키면 너희는 모든 민족 중에서 내 소유가 되겠고 너희가 내게 대하여 제사장 나라가 되며 거룩한 백성이 되리라. 너는 이 말을 이스라엘 자손에게 전할지니라. 今もしあなた方が誠に私の声に聞き従い私の契約を守るならあなた方はすべての国々の民の中にあって私の宝となる。全世界は私のものであるからあなた方は私にとって祭司の王国聖なる国民となる。これがイスラエル人にあなたの語るべき言葉である。 세계가 다 내 것이다. 全世界は私のものであるから 내가 너희한테 이 세계의 주역이 되도록 주인공이 되도록 하겠다. 私はあなた方をこの全世界の宝につまり世界の主役になるようにする。 그 대신 조건이 하나 있다. しかしそれには条件がある。 내 명령을 잘 지켜야 한다. 私の声に聞き従いなさい。 야, 근데 이스라엘 백성들이요 그 좋은 그 약속을요 그 좋은 축복을 다 깨뜨렸어요. ですがイスラエルの民たちがこんな割のいい約束を全部破ってしまいました。 이 구약 시대 때요 세계의 주인공이 누구냐? 이스라엘 백성이었어요. 旧約時代における世界の主役はイスラエル人でした。 근데 다 깼기 때문에 주인공이 아니라 반대로 노예가 되고 포로 되고 속국이 됐습니다. ですが神様の約束を破って神様の御言葉に聞き従わなかった時にはむしろ奴隷になったり報酬になったりまた完全に属国になってしまいました。 근데 그 약속을요 우리에게 주셨어요. そして今度はこの約束を私たちに与えてくださいました。 이 베드로전서 2장 9절 말씀입니다. 第一ペテロ2章9節です。 그러나 너희는 택하신 족속이요. しかしあなた方は選ばれた種族。 될 수 없는데 되게 했다 이 말이죠. 私たちは到底この契約に当てはまらないものだったんですが当てはめてくださったん 왕 です。 같은 제상들이 거룩한 소시대. 나라요 그의 소유된 백성이니 이는 너희를 어두운 데서 불러내어 그의 기이한 빛에 들어가게 하시니 아름다운 덕을 선포하게 하려 하심이라. 王である祭司、聖なる国民、神の所有とされた民です。それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい見業をあなた方が述べ伝えるためなのです。 내가 주인공이다. あなたが主役です。 내가 복음을 전하는 주인공이다. あなたは福音を伝える主役です。 여러분 직장이든지 어디 사회든지요 학생들이든 누구든지 내가 주인공이라는 사실을 진짜 믿기 바랍니다. 皆さん学校でも職場でもどこでもそこでの主役は私だと本当に信じてください。 이 모든 것이 영화나 연극은요 주인공을 위해서 만들어집니다. 例えばどんな映画でも小説でも物語は主役のために主人公のためにあります。 장금이라는 드라마를 보면은 장금이는 그 요리한 궁중에서 요리하는 그저 천한 직업이었습니다. 例えばチャングムの誓いというドラマがありましたけれども主人公はもともと料理人で当時は癒やしい職業だったわけです。 왕도 있어요, 왕도. でもその登場人物の中には王様もいます。 왕비도 나와요. 王妃も出てきます。 자기는 신분이 낮습니다. 彼らに比べると彼女は身分の低い女性なわけです。 근데 누구를 위해서 드라마가 만들어집니까? ですがそのドラマの物語は誰のために動いていきますか？ 장금이를 위해서 チャ 만들어진다니까. ングムのために動いていくわけです。 장금이가 가장 개는체도 많이 받아요. だからあとチャングム役の女性が一番ギャラももらうわけです。 왕은 왕보다 훨씬 몇 배 돈도 많이 벌어요. 王よりもずっと何倍も稼ぐわけです。 장금이가 주인공이니까. なぜならチャングムが主人公だから。 이게 인생은요, 그렇죠. 이 나라에 뭐 정치하는 사람도 있고 뭐 경제인도 어마어마한 사람도 있지만은요, 그 사람들이 주인공은 아닙니다. この国に経済家もいれば政治家もいます。いろんな人がいますが、彼らが主役ではありません。 그 사람들이 필요합니다, 정말. もちろん彼らも必要です 그게 。 없으면 사회가 안 돌아가니까. 彼らがいないと社会は動いていきませんから。 사회가 있어야 전도도 합니다. 社会があってこそ伝道もできます。
アフガニスタン나라는 데서 전도하기 힘들어요. 例えばアフガニスタンのようにもう国が揺らいでいるような国では伝道することも難しいわけです。 근데 전도를 우리가 주인공이라는 것을 잃어버리고 살아요. ですが彼らが主役ではなく私たちが主役だということを私たちは忘れがちです。 이 구약 시대 때 이스라엘 백성들이 그랬습니다. 旧約時代のイスラエル人のように 자기 모습을 보고 잃어버린 거예요. 自分の今の小さい姿を見て自分が主役だということを忘 자기 れた 약함을 わけ 보고 です。 잃어버린 거예요. 自分の弱さで忘れてしまったわけです。 잃어버리지 마시기 바랍니다. 忘れないことを願います。 잃어버리면 후회하게 돼요. 忘れたら悔いを残すことになり 괜히 ます。 걱정, 염려, 필요 없이 걱정, 염려, 근심만 하다가 다 無駄 잃어버린다니까. にいらぬ心配、思い煩い、不安をして、そしてもう気づいた頃には全部過ぎ去っているわけです。時間が。 자, 그래서 모든 문제가 왜 왔느냐? すべての問題は何が原因ですか？ 누구 때문에 아니고 これのせいで、あれのせいで、誰々のせいで違います。 그리스도 잃어버리고 복음 전도 잃어버려서 그렇다 이 キ 말이에요. リストを忘れ、伝道と宣教を忘れているからです。 아멘. 그래서 세 번째입니다. 전도자의 삶을 우리 살면 돼요. ですから3つ目です。私たちは伝道者の生活をしましょう。 전도자 삶은 절대 그리스도 안 잃어버리는 것입니다. 伝道者の生活は決してキリストを忘れません。 항상 오직 그리스도. いつもただキリスト。 왜냐하면 그리스도 안에 다 있으니까요. なぜならキリストの中にすべてがあるからです。 그리스도 안에 모든 게 다 들어 있어요. キリストの中にすべての知恵と知識の宝があります。 그리스도 한 분에 충분 완전 전부다. だからキリスト一人で十分であり、満足であり、すべてです。 아니 그리스도 안에 다 있다니까요. キリストの中に全部あります。 하나님이시고 창조주시고 다 구원자시니까. なぜならキリストが神様であり、創造者であり、救い主だからです。 사탄에서 죄에서 모든 지옥의 모든 문제에서 해결자시고 サタンから罪から地獄からの解決者です。 그분이 나와 함께 있습니다. その方が私と共におられ 그걸 る。 항상 잊지 마는 거예요. いつもそれを忘れないでください 그걸 。 생각하는 것이 감사해요. それを思い出すと 생각하고 感 기도하는 謝にな 것이에요. ります。 감사합니다. それが祈りになります。 그리스도가 나와 함께했다. キリストが私と共におられます。 절대 24시간 잊지 마시길 바랍니다. 決して24時間忘れないことを願います。 그러면 전도가 되죠. すると伝道ができます。 내가 있는 것이 저 사람에게 없구나. 私には福音があるのにあの人にはない。 내게 있는 나에게는 그리스도가 있는데 저 사람이 그리스도만 없어서 그렇구나. 私にはキリストがあるけれどもあの人はただキリストだけがなくて苦しんでいる。 똑같은 인간인데 나와 저 사람의 차는 뭐냐? 내게는 그리스도가 있고 저 사람은 그리스도가 없다. 同じ人間なのに私とあの人の違いは何か。私にはキリストがあるけどあの人にはキリストがない。 그리스도를 말해줍니다. だからキリストを話してあげます。 아멘. 두 번째로 말씀을 듣고 집중하는 것입니다. 2つ目の伝道者の生活は御言葉に集中して聞くことです。 우리가 말씀을 안 들으면은요. 私たちが 말씀을 안 들으면 내 생각, 내 마음이 자꾸 들어옵니다. 御言葉を聞かないと、御言葉よりは自分の考え、自分の思い通りになって生きてしまいます。 내가 이제까지 배운 거, 경험한 거 그것이 중심이 돼요. 自分がこれまで学んできたこと、これまで経験したこと、それが自分の生き方の中心になってしまいます。 그래서요 전도할 마음이 안 생겨요. だから伝道したいとも思えません。 저 사람 보면은 저 사람 왜 저래? 머리가 저래? 왜 옷이 저래? 그렇게 생각해요. 何か問題がある人を見ても、なんであの人はああなんだ、あの人の格好はなんでこうで、あの人はいつもなんでこういうことばっかりするんだと思ってしまうわけです。 자기 기준에 생각하는 거예요. 自分の基準に当てはめて見ているからです。 전도할 마음 전혀 안 생겨요. 全く伝道したいとは思いません。 근데 말씀을 들으면요 그런 생각이 사라집니다. けれども御言葉を聞くとそのような自分の考えがなくなります。 말씀은 성령입니다. 御言葉は御霊聖霊様です。 그 말씀을 자꾸 들으면요 내 생각이 없어지고 내 마음이 사라지고 이 하나님의 마음, 그리스도의 마음 말씀으로 자꾸 바뀌어져요. ですから御言葉を聞くと自分の考え、自分の思いはなくなり、御言葉中心、神様中心、キリスト中心に変わっていきます。 말씀 중심이 돼요. 御言葉中心になります。 전도자가 되는 겁니다. 伝道者になるわけです。 믿음은 들음에서 나고 信仰は聞くことから始まり、 들음은 그리스도의 말씀으로 말미암니라. 聞くこととはキリストについての言葉です。 복음이 자꾸 들어지면은요 복음이 전도자가 됩니다. 福音が入っていけば伝道者になります。 우리는요 눈을 감고 막 기도 오래 하는 것도 중요하지만 지금 현대인에게는 그렇게 할 시간도 없어요. よく祈りが強調されて目を閉じてわーっと祈ることも重要なんですが、なかなか現代人にそうできる時間はありません。 그래도 사실 기도 많이 하는 사람 보면은요 다 뭐냐 자기 소원, 자기 생각 자꾸 하나님께 얘기하는 거예요. またわーっと祈っている人を見ると祈りとは言うんですが、全部自分の願い、自分の思いを神様に一方的に言っているわけです。 하나님 내 소원 들어주세요. 내 뜻대로 해주세요. 그게 기도예요. 神 대부분. 様は私の願い事を叶えてください。私の思い通りにしてください。ほと
とんどこういう祈りになってしまって 뭐 います。 하도 기도하면 뗐으면 그냥 하나 들어주지 하나님이. そうやってわーっとダダをこねればもう神様も仕方ないなということで一つくらいは聞いてあげるわけです。 기도응답 받았다 야호한다고요. そしたらわー祈りに答えられたやったーとなるわけです。 그게 어린 아이의 신앙이에요. でもそれは幼子の信仰でしょ 나이 들면 보세요. 자기 말보다도 부모 얘기를 많이 う。 들어요. 子供でもどんどん成長していけばお母さんお父さんに自分の言いたいことだけを言うんじゃなくて逆に親の言葉を聞くことができるようになります。 하나님 말씀, 하나님 마음의 메시지를 자꾸 듣는 거예요. つまり私たちも祈りが神様の御言葉を聞く、神様の願いを聞く、このような祈りに変わっていくわけ 내 です。 생각 마음이 하나님의 마음이 되면은 전도는 되어져요. 私の心考えではなく神様の心を神様の考えになるときに当然伝道はなさ 그게 れます。 성령 충만이에요. これが聖霊充満 그러니까 です。 이번에도 제가 그 중직자 대회 가보니까 사업에 성공한 사람들을 보니까 아침에 있나가지고 말씀 듣는 일, 말씀 듣고 말씀을 기록하는 일, 그 일을 집중적으로 하더라고요. 先日住職者大会に参加してもう本当に祝福されている住職者方の様子を見たんですが、誰もが共通している共通点は神様の御言葉を毎日集中して聞いていることです。 하나님의 뜻을, 하나님의 마음을 정말 잘 아니까 하나님이 그 사람에게 응답해 주시고 행복해 주시고 축복해 주실 수는 당연하죠. そして神様の御心が分かって御心に沿って生きていくから神様がその人に祝福して答えてくださるのは当然のことであるわけで 오늘 す。 말씀을 듣고요, 이 말씀에 집중해서 하나님 마음이 이렇구나, 나에 대한 하나님의 계획이 이것이나 이것을 진짜 믿어지면 끝나는 い 겁니다. つも御言葉を聞いて、あ、神様の計画はこれなのか、私に対する神様の願いはこれなんだということが分かって沿っていくと神様は当然答えを与えてくださいます。 할렐루야. 우리는 불신자와 이렇게 열심히 뛰고 열심히 하는 것이 그게 성공하는 길이 아니라는 것을 명심하기 바랍니다. 私たちは未信者のようにとにかく頑張る、走る、やる、それが私たちの生き方ではないことを肝に銘じておいてください。 일본의 병은요, 이 간바루 때문에 생긴 병이에요. 日本の病は頑張りすぎていることです。 인간은요, 간발해 가지고 살도록 만든 것이 아니라 でも人間は頑張って生きるように作られた存在ではありません。 하나님을 믿어서 행복하도록 만드는 존재입니다. 神様を信じて幸せになる存在です。 하나님 말씀을 듣고 행복하도록, 하나님 말씀을 들어야 성공하도록 만들어진 神様の御 존재입니다. 言葉を聞くときに幸せで、神様の御言葉を聞くときに祝福されて成功するように創造されています。 그래서 말씀을 듣는 어떻게든요, 간발하지 말고 좀 쉬면서 말씀을 휴식 시간에 말씀 듣는 시간을 꼭 갖기를 주님 です 축원합니다. からやらなきゃ頑張らなきゃではなくて休みながら御言葉を聞くそんな時間を持つことを願いま 아니면 す。 들을 시간도 없다면요, 주보에 나와 있는 하나님 말씀, 꼭 중요한 핵심적인 성경 말씀 구절, 그걸 꼭 한번 우리 복음 성경 구절을 꼭 읽어보시기 바랍니다. そして御言葉を聞く時間もないという方はこの週報にこの契約の聖書箇所というのがいくつか聖書箇所が載っています。とても重要な箇所なのでこれを読みながら御言葉を読んでください。 즉 그리스도가 어떤 구원을 나한테 주셨는지, これは何がわかるのか、どのようにしてキリストは私にどんな救いをくださったのか、 알면 믿어져요. これがわかると信じられます。 믿어지면요, 정말 역사가 일어납니다. そして信じられると宮座が起きます。 세 번째로 전도에서 살면요, 혼자 할 수가 없습니다. そして3つ目に伝道者の生活は一人ではできません。 마귀란 놈은요, 어떻게든 혼자 못하도록 悪魔は 방해합니다. 전도에서 삶을. とにかく私たちが伝道者の生活ができないように何とかしてでも騙します。 그래서 교회가 필요해요. ですから一人ではできません。教会というものが必要です。 그래서 믿음의 동역자들, 믿음의 동지들 만드는 겁니다. 教会に集まって信仰の同労者たちを、信仰の同志たちを一緒に会って力づけるわけで 주일날 す。 어떻게든 교회 와서 말씀을 듣는 겁니다. だから手術には教会に来て御言葉を聞きます。 교회에서 함께 교제하고 教会で一 기도하고 緒に交わりをして祈って、 기도한다는 말은 포럼하는 거예요. 祈るというのは一緒にフォーラムをするわけです。 서로 믿음의 동지를 만드는 거예요. 一緒に信仰の同志を作ることです。 그게 이기는 길입니다. これが勝利の道です。 그리고 교회를 통해서 모든 경제 축복이나 모든 삶의 응답이 옵니다. そして経済の祝福も生活の祝福も全部教会から来ます。 교회만큼 중요한 것이 없어요. ですから教会ほど重要なものはありません。 교회란 말은 성도들만큼 중요한 게 없다 이 教 말이죠. 会というのは生徒の集いです。生徒の皆さんほど重要なものはありません。 우리 성도들이 세상의 주인공이라니까. なぜなら生徒の皆さんがこの世界の宝であり主役だからです。 주인공들끼리 모인 것이 교회예요. そして教会は主役の集まりなんです。 그래서 계속해서 응답이 오는 거예요. だからこの教会の中から答えが現れます。 할렐루야, 아멘. 그래 불신자들은요 적당히 사귀세요. 未信者とはほどほどな付き合いをしてください。 너무 불신자에게 사귀면요 이게
손해보는 게 많아요. あんまり未信者と深い付き合いをすると損をすることが多いです。 믿음 좋은 사람하고 사귀세요. 信仰のいい人と深い付き合いをしてみてください。 그래서 믿음이 자라도록 そして自分の信仰も一緒に育つように、 나보다 믿음이 있는 사람하고 사귀라 이 自 말이죠. 分より信仰の良さそうな人を見つけて付き合いを始めてください。 그러면요 엄청난 것이 와요. するとものすごい答えが来ます。 예, 그래서 또 남자들도요 독신보다는 믿음이 여자하고 결혼하세요. あと男性の方も独身よりは結婚した方がいいですが、信仰の女性を見つけてください。 여자들이 더 믿음이 강해요. そして女性の方が男性よりは信仰が強いです。 그래서 이 남자들은 혼자 살면 믿음이 별로 없어요. 男性はまだ独身の方はなかなか信仰が育ちませ 근데 ん。 결혼하면 믿음이 더 생겨요. ですが結婚すると信仰が育つのをたくさん見てきました。 여자들은 혼자 살아도 믿음이 있어요. 女性は一人でいても自分の信仰が強くなるんです 근데 が、 이제 경제력이 없죠. でも一方で経済力がないですね。 남자는 믿음만 생기면 막 엄청나게 축복하시니까. でも男性はもともと経済力がある上に信仰があるともっと大きな働きをすることができます。 그래서 전도자가 되기 위해서. ですから目的は伝道者になることです。 아멘. 믿음의 사람들과 서로 팀이 되고 교제하기 바랍니다. 信仰の人たちとチームになって、そして交わりをして一つになることを願います。 이 결론을 말씀드립니다. 結論です。 이 불신자는 모든 것을 다 가져도 결국 허무한 인생이 된다. 未信者はすべてを手に入れたとしても結局は空の空、虚しい人生になりま 또 す。 신자라도 복음과 성경 모르면은 결국은 불신자처럼 허무한 인생으로 ま 끝난다. たクリスチャンであっても福音と伝道宣教の重要性が分からず同じ生き方をしてしまうと結局悔いの残る人生になってしまい 천국은 ます。 가지만은요 의미 없는 인생으로 끝나요. 死後天国には行きますが意味のない人生になってしまいま 주인공이 す。 아니란 말이죠. 主役ではなくなってしまうわけです。 근데 이제 더 이상 늦기 전에 정말 이 전도와 선교를 위한 전도자로 삶을 살아라. そこでもうこれ以上遅くならないうちに伝道者の生活をしなさい。 그게 이 솔로몬의 자기 인생을 통해서 후회와 이 권면입니다. これがソロモンが自分の人生を振り返りながら悔い改めつつ残している言葉です。 3절에 보면은요 3節です。 그런 후회하는 날이 오기 전에 그런 날에는 집을 지키는 자들이 떨 것이며 힘 있는 자들이 구부러질 것이며 맷돌질하는 자들이 적음으로 그칠 것이며 창들로 내다보는 자가 어두워질 것이며 どんな時が何の喜びもないという年月なのかということを言っています。その日には家を守る者は震え、力のある男たちは身をかがめ、粉引女たちは少なくなって仕事を辞め、窓から眺めている女の目は暗くなる。 그 말은 뭐냐면 집을 지키는 자라면 손이 힘이 없고 후들후들해지고 どういう意味かというと、家を守る者、もう年を取ると手にも力がなくなってもフルフル震えるわけです。 또 힘 있는 자들은 다리가 구부러지고 そ 힘이 して 없어서 力ある男たちですらもう背中が丸くなって背骨が曲がってしまう。 맷돌질하는 자들 이가 이제 적어져서 다 빠져서 이제는 먹는 것도 좋지 않고 粉引女が少なくなるというのはもう歯も抜け落ちてしまって食べることもできなくなる。 창들도 어두워가지고 이 눈도 어두워져가지고 잘 어두워서 보이지도 않고 窓から眺めている女の目は暗くなる。もう視力も悪くなって何も見えなくなる。 길거리 문들이 닫혀질 것이며 다시 말해서 소리도 귀도 잘 안 들리고 通りの扉は閉ざされ、つまり耳も遠くなる。 뭐 아침에 새 소리만 나도 벌쩍 깜짝 일어나고 そしてもう朝は鳥の声に飛び上がってすぐ目が覚めてしま 저녁에 う。 잠도 잘 안 오고 そして夜なかなか眠ることもできない。 그러니까 인생이 곧 그런 날이 온다 이 말이죠. もう間もなく人生のそんな日が来るというわけです。 다 가진들 그런 날이 온들 무슨 소용이냐 全部 이거죠. 手に入れたとしてもそんな日が近づいてきたらそれが何の意味があるのかということです。 아무것도 아닌 것을 다 내려놓고 가야고 아무것도 아닌 것을 잡기 위해서 죽도록 고생한다니까. 何でもないもののために人生の大半をかけて精一杯それを追い求めて手に入れようとするわけです。 오직 복음 선교 속에 다 있는데요. 本当は福音と伝道宣教の中に全てがあるのに 그 기쁨 말할 수 없어요. その喜びは計り知れません。 그 맛을 보길 바랍니다. その味を占めることを願います。 아멘. 여러분요 복음을 듣고 내가 전한 복음을 듣고 그 사람 인생이 바뀌는 거 보면 그 기쁨 말할 수가 없어요. 皆さん、私が福音を味わって、そして私が福音を伝えたら相手の人生が変わって、これ以上の喜びはありません。 그 사람이 정말 복음 듣고 또 다른 사람 또 전도하는 사람 되면 그 보면 정말 행복하는 そ 것이죠. して相手が福音を聞いて、また他の人にも福音を伝える、もうその姿ほど幸せで生きがいのあるものはありません。 전도자의 삶 이상의 가치가 없습니다. 伝道者の生活以上の価値ある生き方はありません。 한 해를 마무리하면서 1
1年を終えながら 우리가 전도자의 삶을 다시 살도록 결심합시다. 私たちがもう一度伝道者の生活を決断しましょ 또 더 가급이면 더 젊을 う。 때, できれば若い時に 젊었을 때, 若い時に 그 속에서 다 있어요. この中に全てあります。 아멘. 어떤 사람은 다 내일 하고 늙어서 하겠습니다. ある人はいや今はもっと自分の人生を楽しみたい、もっと後になってやります。 내일이랑서 모르는 거고. 明日なんてものはありません。 다 힘도 없고 구부러졌을 때 전도해도 그거고. 全部ヨボヨボになって伝道しようとしてもどんなにできるんでしょうか。 진짜 후회 없는 삶을 전도자의 삶을 살기를 저는 축원합니다. あなたの若い日に伝道者の生活をするその祝福を味わうことを願います。 이미 우리는요 주역입니다. 주역. すでに私たちは主役です。 그걸 믿으기 바랍니다. このことを信じることを願います。 뭘 하는 게 아니라 믿으시기 바랍니다. 何かをしなさいではなく皆さんが信じることを願います。 옆에 분에게 당신은 隣の方と挨 주역입니다. 拶しましょう。あなたは主役です。 주인공입니다. あなたは主人公です。 장금이보다 더 주인공입니다. チャングムより主人公です。 전도자입니다. あなたは伝道者です。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 주님께서 主が 우리에게 정말 복음 선교에 하나님의 축복을 주시고 私たちに伝道宣教の祝福をくださり、 정말 전도자의 주역으로 오늘 세워주셔서 감사합니다. 伝道者の主役として立ててくださったことを感謝します。 절대 후회하지 않는 인생이 되도록 축복하시는 決して 걸 悔いのな 믿습니다. い人生になるように祝福してくださったことを感謝します。 모든 것을 다 준비하시고 인도하심을 믿습니다. すべてを主がなさり導いてくださることに感謝します。 오직 믿음으로 살게 해주시고 ただ信仰で生きますように、 하나님의 힘으로 살게 神 해주옵소서. の力で生きていきますよう 복음 に、 전하는 전도자가 되게 하옵소서. 福音を伝える伝道者になりますよう 예수 に、 그리스도 이름으로 기도드렸습니다. イエス・キリストのお名前でお祈りします。 아멘.